গাঁও মারিয়া আইলাম, কুনুখানো আর ভিক পাইলাম না। কেউ ভিক দিলা না, অলা অভাব ধরছে গাঁও দেশো। ও এক বাড়িত দেখিয়ার ধান ফালাইছইন। যাইছান ও বেটিয়ে দেয়নি। এক জরা দেতে বিয়ালে নিয়া খাইতাম, অবস্থা অবালা না। যাই। ধান ফালাইছে, বেটিয়ে দেয়নি কিতা। না, ডাক দেই। কানো গো চাচি? ও চাচি। কানো গো, ঘরো নি? ই বেটিও বারে না, অলা রইদ উঠিছে, অলা গরম লাগের, বেটি কানো রে বা? ও চাচি, এক জরা ভিক দেও রে বা, অভাবে সংসার চলের না, দেও রে বা। ঘটনা যে বেটি ঘুমাই গেছে নি কিতা নি? কিতা অইছে, ডাকো কি? কিতা অইছে? কিতা অইছে না রে বা, ভিকো আইছি, এক জরা তা ভিক দেও। ভিক নি রে বা, আনিয়ার গিয়া ভিক। ভিক তো বেটি আনাত গেছে, অলাই জানি দে, না তুরা লইয়া, কইতে হয়। চিল্লাইতাম না নি, অভাবী মানুষ। আচ্ছা, বড় মেয়ে জন্ম, বুঝছো নি? লাইয়া তো দিছে। এ, যাও রে, চলি যাও। আমি তো বলে যাও, ওটা মাথা আতাই দেই বা। দোয়া কিতা দি করতাম, মাথা আতাই দেয় না। ও বা। এ দোয়া কর, মাথা হাঁটি দিছো। এ দোয়া কর। ফকিরর জ্বালায় ঘুমাইল যায় না, ফকিরর জ্বালায় বওয়া যায় না। ও দেও, ও দেও, ও বাদি দেখো, ও দেখো, আরো কেউ আর, আই যাও, আর ভিক দিতাম না, এখানে ভিক বিলকুল দিতাম না। আগুর আইজ গাইলে আরো কটা মারতাম। ও চাচা, তুরা ভিকর লাগি আইছলাম রে বা, তুরা ভিক দেও রে বা। সারাদিন থাকি ভিক দিতে দিতে বুড়া লাগি আর। না, না, চাচা, আমার ভুল অই গেছে, আমি আর জীবনে আইতাম না। চাচা, আর জীবনে আইতাম না, চাইতো। চাইতো, চাচা, আর জীবনে আইতাম না। আর জীবনে আইতাম না, চাচা। আর জীবনে না। দিছি। আমার নি গুনা অয়, আমি চিন্তা করি না, কোনটা করতে পাইলাম না। বলে, এবারে মনর ওয়ার আমি ঠিক আছে দিছি। মনে হয় আর ভিক করতো না। এখন যদি রুজি রোজগার করে, তে হয়তো বালা পয়সা বাড়াইতে পারে। ভিক করে আমার পয়সা বাড়াই যায়নি। ধনী হওয়া যায়নি। এবারে তুই করলা, চাচা। কি জাত মাই দিলা রে বাবা। পাঠাই দিছে রে বাবা। পাঠাই দিছে রে বাবা। যা দিছে। এ ভাই, ভাই। ও দোকানদার বেটারে একটা বিচার দিয়া যায়। কিনা অপরাধে বেশ মারলো বেটায়। খালি চাচারে, চাচা ডাকাইছে আমারে। কিতা বা, কিতা অইছে? অত চিল্লা চিল্লি কেনে? চিল্লা চিল্লি না রে বা। ও বাড়ি গেছলাম ভিকো। ই বেটা আমারে মারিয়া রাখছে না, ও অবস্থা নাই ভাই, ইয়া বুঝছো নি? ও মা তা তোমার বিচার দিয়া দিয়া যাই আর বুঝছো নি? তুমিও বিচার আনতা করিও রে বা, কিতার লাগি মারলো বেটায়? বুঝছো নি মাত খান? চিন্তাইছো নি ও বেটারে? ও বাড়ি মেম্বার দেন, ও মেম্বারে। বিচার আন করিও রে বা। আমি তোমার কাছে বিচার দিয়া যাই আর। আমি গাঁওত গিয়া আরো দুই একজন লইয়া আইমু, বুঝছো নি? তুমি ও গাঁওর হিসাবে তোমারে কইয়া যাই আর। মাত খান বুঝা গেছে নি? তে আমি যাই আর গিয়া, বুঝছো নি? ও মাত খানো লাগি চিল্লাই চিল্লাই আই আর। যাইগি। আসসালামু আলাইকুম। ফকির বেটা গুজারে কিতা লাগে নাইলে বা, ইটা তো ফকির অকলরে মারা বালা নায়, ইটা গুনা অয়। ফকির অকলর কুনুদিন গেলে মানে খালি ঘুরাই দেইন, নাইলে তো মারা ধরা করইন না। আর কিতা দুষে বেটাটায় মারলো? ই বেটায় আমার টাইম বিচার দিলা।